무당벌레와 나비 초록벌레와 무당벌레는 사이좋은 친구예요. 사이좋은 두 친구는 나무위에 있는 집에서 함께 살아요. 집에는 멋진 2층 침대가 하나 있었어요. 무당벌레는 초록벌레에게 멋진 하늘여행 이야기를 해주었어요. 그리고 무당벌레는 늘 초록벌레도 날 수 있으면 참 좋을 텐데 하고 생각했어요. 어느 날 밤이었어요. 화당! 무당벌레가 침대 위에서 뚝 떨어졌어요. 어머 괜찮아? 초록벌레는 걱정이 되어 물었어요. 아프고 졸렸던 무당벌레는 조금 심술을 부렸어요. 초록벌레는 못됐어. 항상 밑에서만 자고 내일부터는 바꿔서 자야 해. 응. 하지만 좀 곤란한걸. 난 날 수가 없잖아. 어떻게 2층 침대로 올라가지? 그날 밤 초록벌레는 집을 나왔어요. 난 도저히 2층 침대로 올라갈 수 없어. 무당벌레야 미안해. 다음 날 아침 야단났네. 초록벌레가 없어졌어. 당황한 무당벌레는 초록벌레를 찾아 나섰어요. 달팽이야. 초록벌레 보지 못했니? 글쎄 못봤는데? 아무리 찾아도 초록벌레는 보이지 않았어요. 해가 지고 있었어요. 어떻게 된 걸까? 내가 심술을 부려서 나갔나봐. 미안해 초록벌레야. 어서 돌아와줘. 나 너무 쓸쓸해. 어느새 가을이 지나 추운 겨울이 되었어요. 이젠 정말로 돌아오지 않으려나 봐. 난 봄까지 긴 겨울잠을 자야 하는데. 외톨이가 된 무당벌레는 겨울잠을 자기 위해 할 수 없이 문을 잠갔어요. 새해 봄이 찾아왔어요. 무당벌레가 문을 열고 내다보니 밖에는 많은 꽃이 피어있었어요. 그때 꽃숲에서 낯익은 목소리가 들려왔어요. 영차! 영차! 어? 초록벌레의 목소리였어요. 꽃숲에는 예쁜 나비가 되기 위해 번데기에서 나오려고 애쓰는 초록벌레가 있었어요. 영차! 영차! 힘내! 초록벌레야 힘내! 무당벌레는 열심히 응원해 주었어요. 고마워 무당벌레야. 이제부터 나도 2층 침대로 올라갈 수가 있게 되었어. 무당벌레와 나비가 된 초록벌레는 사이좋게 봄하늘을 높이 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 날아올랐어요. 무당벌레와 나비 친구와의 우정은 가까이 지낼 때보다 멀리 떨어져 있을 때 그 깊이를 알 수 있다고 합니다. 아무리 친한 친구라 하더라도 소홀히 하면 우정은 쉽게 우리 곁을 떠나갈 수도 있습니다. 하지만 정말 소중한 것은 친구가 가까이에 있을 때 내 몸처럼 아껴주는 따뜻한 마음입니다. 그것이 곧 우정의 아름다운 모습이지요. 고맙습니다. inden